ދެން އަޅުގަނޑު ވަރަށް އުފާވި ދެން. ހަގީގަތުގަ ވަރަށް ގިނަ ދުވަހު ވަރަށް ބުރަ މަސައްކަތް ކުރި ތަނެއް. ދެން އެ ނުލިބިދާނެތީ ވަރަށް ދެރަވެފަ ހުރި ހުއްޓާ ދެން މި ފަހަރު މި ލިބުނީ. ދެން ހަމަ މި ވަރަށް ހަގީގަތުގަ ވަރަށް އުފާވި. ދެން އަނެއްހެން މި ވަކިވާ ހިތްވާ ދާއިރާއެއް ނޫން. އެހެންވީމަ ދެން މިހާރުވެސް ކޮންޓިނިއު ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ވިސްނާތީ ވަރަށް އުފާވި އަޅުގަނޑު. ހަގީގަތަކީ 16 އަހަރު ފަހުން މިކަން މި ލިބުނީ. އެކަމު އަޅުގަނޑު އިންޑަސްޓްރީއަކާ ހިތަކުން ވެސް ވައްކެއް ނުވަން. އަނެއްކާ މަސައްކަތް އަޅުގަނޑު ކުރަން، އަޅުގަނޑު އަމިއްލަ ސްޓޭޝަނެއް ވެސް ހަދައިގެން މިހާރުވެސް މި އުޅެނީ. ދެން އެކަމު އެ މިހާރު ކޮންމެސް ގޮތަކުން ބަންދުވެފަ އޮތީ. އެހެންވީމަ މި އަނެއް ގޮތަށް ދެން އަޅުގަނޑު އެތަނުން ވަކީމަ ހަގީގަތު ދަންނަވަންޏާ ވަރަށް ބޮޑު ހިތާމައެއް. އެހެންވީމަ ދެން މާބޮޑަށް މި އަޅުގަނޑުގެ ފަހުން އެތާ ތިބި މީހުންނަށް ދަތިވެދާނެތީ އަޅުގަނޑު ދިޔާމަ މި އެހެން ބުނަން ވެސް ބުނި. ދެން އެހެންވީމަ އަޅުގަނޑު ނުދަނީ އެތަނަށް. އެކަހަލަ ގުޅުމެއް ނޯންނާނެ. އެކަމު މި ބްރޯޑްކާސްޓަރުންނާ އަޅުގަނޑުގެ ގުޅުން ވަރަށް ބަދަހިވާނެ. ހަމަ މި މަންތްލީ ބައްދަލުވެސް ކުރަން އަޅުގަނޑު. ވަރަށް އަނެއްކާ މި އޮތް މިހާރުގެ ފެންވަރަށް ބަލަންޏާ ވަރަށް ދަށް ހާލަތެއްގަ އޮތީ ދެން. އެހެން ވެސް ވާނެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރެވޭ. އެކަމް ދެން އަޅުގަނޑު އެތަނުން ނުކުތް އިރުގަ ތުނިގޯންޏެއް ނުހުންނާނެ. ހަމަ އެންމެ ފަހުގެ މި މޮޑަން އިކުއިޕްމަންޓާ އެކު ހުރި ހަމަ ބޮޑު ސިންގާ ބިލްޑިންގެއް އެހެރީ. އަނެއް މަސައްކަތް ކުރަން ފަސޭހަ. އަޅުގަނޑު ފުރަތަމަ ހަދަން ފެށީ އެއްކަލަ މި ޓޭޕެއް ތައްޔާރު ކުރަން ފެށީ. ދެން އެ ރާއްޖޭ ކޮންމެ ރަށަކަށް ވެސް އޭތި ދާ ގޮތަށް. ދެން އެއީ އެހެން ގޮތަކުން ނެތް ކުރިއަށް ދެވޭނެ އެއްވެސް ގޮތެއް މި ދެންނެވި ގޮތުން ނޫނީ. އެ ޓްރާންސްމިޓަރަކަށް ނެތް ލިބޭކަށް، ސެޓެލައިޓަކަށް ނެތް ދެވޭކަށެއް. ދެން އެ ފަރާތް ދެން ވަރަށް ބުރަ މަސައްކަތެއް. ޓީވީގެ މީހުން ވަރަށް ބަރާބަރަށް ގަޑިން ގަޑިއަށް އެއްޗިހިތައް އަބަދު ބަނދަރުމަތީގަ އުޅޭ އިރުވެސް އަންނާނެ. ދެން އެއީ ފުރަތަމަ ކުރޭ ޚަބަރުތައް އެގޮތަށް ހަދާފަ މި ފޮނުވަން ފެށީ. ދެން ފަހުން އަޅުގަނޑުމެން އެރީ އެއްކަލަ މި ރައީސް އިޢުލާނު ކުރެއްވީ މިވެނި ތާރީޚެއްގަ މުޅި ރާއްޖެއަށް ޓީވީ ލިބެން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން މި އެއްޗިހި މި ވާހަކަ ދައްކައިގެން އެ ތައި ސެޓެލައިޓަކުން މި ހުއްޓާލި. ވާހަކަ ދައްކައިގެން ދެން މި އެމީހުން ބުނި އަގާ އަޅުގަނޑުމެން ވެސް ދެވޭވަރު އަގެއްވީމަ ފަރާތްގަތީ. ދެން އޭގަ އޮތްގޮތުން ވީ އަޅުގަނޑުމެން ލާރި ދިނީމަ އެމީހުން އެ ތަށިތަކާ އެއްޗިހި ގެންނާނެ. ދެން އޭރު ދެން އަޅުގަނޑުމެން މި އެކަ އެއްޗިހި ހިފައިގެން ގޮސް ކޮންމެ ރަށެއްގަ މި ޖަހަނީ. ޖަހާފަ އަދި އޭރު ގޭގެއަކަށް ނުދާނެތާ. އެތަނަށް މި ޑައުންލޯޑު މި ކުރެވެނީ. ކުރީމަ ދެން އަޅުގަނޑު މި ހަދާ ގޮތަކީ ކޮންމެ ރަށެއްގަ ވެސް އިންނާނެ ޓީވީއެއް ބަހައްޓާފަ. ދެން ކަތީބު ކަމެއް އެ ޓީވީ އެ ގަޑިއަށް އެޅުވުން. ދެން މީހުން އިށީންނާނެ ގޮތް އޮންނާނެ. އެގޮތަށް ގޮސް މުޅި ރާއްޖެ މި ސެޓެލައިޓް މެދުވެރިކޮށްގެން މި ރާއްޖެ ކަވަރ ކުރީ. ދެން މި ދެން އޭރުގަ މި ދިމާވި މައްސަލަތަކަށް ބޭސްކޮށް އަޅުގަނޑު މި މީޑިއާ ސެންޓަރުތައް ހެދީ ހަގީގަތުގަ. އެއީ އޭރުން މި ޓީވީގެ އެއްޗިތައް ވެސް އެތަނުން ފެންނަން ހުންނާނެ. އަނެއްކާ ކުދި ކުދި ޕްރޮގްރާމް އެއްޗިސް އެމީހުންނަށް ހަދާލެވޭނެ. ދެން އަނެއްކާ މިސާލަކަށް މުހިއްމު ތަންތަނުގަ އައްޑޫގަ ދެން އައިސް ކުޅުދުއްފުށީގަ މި ތަންތަނުގަ ހުންނާނެ ހަމަ އެމީހުން އަމިއްލަ ޕްރޮޑަކްޝަން އެމީހުން މާލެއަށް ވެސް ފޮނުވާނެ. އެގޮތަށް ވިސްނާފަ އަޅުގަނޑުމެން ހަދާފަ ހުންނާނެ. ދެން އެ ދެން ވަރަށް ކާމިޔާބުކޮށް ދިޔަ ކަންތައްތައް. އެކަމު ބައެއް ކުދި ކުދި ހަމަނުޖެހުންތައް ވެސް އުޅޭ. ދެން އެ ރަށުގެ ސިޔާސީ މަސްރަހު އޮންނަ ގޮތުން ބައެއް ފަހަރަށް އެބަހުރި ޓީވީ ވަޅަށް ވައްޓާލާފަ ވެސް. މިހާރު މިސާލަކަށް މި އަނެއް މުސްތަގްބަލަށް ވިސްނާއިރުގަ އޭގެ ވިސްނައިގެން އަޅުގަނޑުމެން އެޅި ބިންގާ މިހާރު އޭތި ހަލާކުވެ ފުނޑުފުނޑުވެ ހިނގައްޖެ. އެއީ އަތޮޅުގަ މީޑިއާ ސެންޓަރުތައް އުފެއްދުން. އަޅުގަނޑު އެތާ ހުރިއިރު ހަތް ތަން ކަންނޭނގެ އަޅުގަނޑު ނިންމުނީ. އެކަމު މިހާރު އެތަންތަން ވާރޭ ހިޔާނު. ދެން ކޮން މުސްތަގުބަލެއްތޯ އޮންނާނެ؟ އެހެންވެ ދެން މި އެ ހުރި ތަންތަން ކުރިއަށް ރަނގަޅަށް ގެންދަން އެނގުންނަމަ މުޅި އެކަ ހުރިހާ ވައްތަރެއްގެ ޚަބަރުތަކާ މީހުންގެ މި އެއްޗިއްސާ މިހާރު ބޮޑަށް މި ސީޒަނަލް އެއްޗެހި މި އޮންނަނީ. އަޅުގަނޑު ބޭނުންވީ ރާއްޖޭގެ ކޮންމެ އަތޮޅަކުން މި ރޭޑިއޯ ސްޓޭޝަނެއް ހުރެފަ ވަކިން މިހާރު މިސާލަކަށް ރޭޑިއޯ ނޫނު އަތޮޅު ނަމަވެސް އެގޮތަށް ހަދަން. އެކަމް މި އޮތްގޮތަކީ ވެރިޔަކަށް ހުރި މީހާ އަކަށް މައްސަލައެއް ނެތް. ވިދާޅުވި ކަލޭ ބެލެހެއްޓޭނެހޭ، ރަނގަޅަށް ކޮންޓްރޯލް ކޮށްގެން ގެންދެވިދާނެހޭ. ދެން އަޅުގަނޑު އެކަމުގެ ޔަގީންކަން ދިނީ. ދެން އެކަމަކު ދެން ދަށުގަ މި ބުންޖަހަން ތިބޭ މީހުން އެމީހުން މި ބޭނުމެއް ނޫން އެގޮތަކަށެއް. އެއީ ތީ ވަރަށް ބޮޑުވާނެ މިހާރު ކަތީބުގެ އަބުރާ ބެހިދާނެ އަނެކައްޗެކޭ އަނެކައްޗެކޭ. އެހެނެއް ނުވާނެ. މިހާތަކަށް ވެފައެއްވެސް ނެތް އެގޮތަށް އެމީހުންނަށް ދޫކޮށްލީމަކާ. އެ ރަނގަޅަށް ބަލަހައްޓައިގެން އެމީހުންނަށް ގަވާއިދުތަކެއް ދިނީމަކާ މިކަން ކުރަނީ. އެވަރުން ގެއްލުމަށްވުރެ ބޮޑަށް ފައިދާ. ދެން ހަގީގަތުގަ އަޅުގަނޑުގެ އޭރުގެ މި ޑްރީމަކީ 19 އަތޮޅުގަ މި ރޭޑިއޯ، ވަކި ރޭޑިއޯ ހުރުން. އެކަމު އަޅުގަނޑު އެތާ ހުރިއިރު ހަތްތަން ކަންނޭނގެ އަޅުގަނޑު ނިންމުނީ. އެކަމު މިހާރު އެތަންތަން ވާރޭ ހިޔާނު. ދެން ކޮން މުސްތަގުބަލެއްތޯ އޮންނާނީ؟